接下来呢，卖身头客。搿个一回书是由上海评弹团个华士亭，搭苏州评弹团个徐雪玉师兄妹合作双档。华士亭，俚早辣辣50年代，搭俚个兄弟叫华佩亭，弟兄双档呢，一炮打红，是听众们所熟悉个老演员哉。徐雪玉，各位听众也并不陌生，俚呢，说两声口腔，唱两声舌调，勿去推敲，就越听越有味道。现在就请欣赏卖身头客。 当一当把位子秋香三小姐到此地龙庭镇，欲进府门，只看见一张条子，本府欲卖书记童儿一名，愿者速来。那么像我这卖身头客做底下人，秋香丫头，我是童儿，童儿丫头，楼梯浪爬到地上，碰头容易，成功便当。但是考虑到进墙门要有人来做个中保，我一无亲二无戚，这便如何？ 唐伯虎望准相府交椅上拉手，人么说得来，一头送到乌头前位，提高仔喉咙。哎呀，苦啊！勿认出来，那么再呢？唉，苦煞了！我还没认出来，看上去只能用个把凶字眼子。哎，罢！ 罢是出口，饭是一口。认出来了，看门人王进，大块头，戆头戆脑，清晨早起，哪个王八蛋在外旁边哭哭啼啼。 眼梢一关，冲出来个大块头，做工介尼做仔，人轰上能立起来，待我死了吧！ 不对，这是假的。不看见我不死，看见我就死。假个呢，覅救，覅救不了，见死不救。来走！你看看你们长有两记三脚嘛，啪啪家里打进到里背，拿你双手一抱，对，站住！哎，不要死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 ！到了地方你坐下了吧？ 是。 哎。还是一个小孩子，哎呀。 小孩子啊，为仔讨家主婆了来个，不是一桩。 年纪轻轻的为什么死啊？你要好好的告诉我，我二太爷帮你的忙。 谁拉得那个两声闲话，你问到我们凭自家三寸不烂之舌，必会上当。这个为仔要进相府，看了秋香面浪，抬举点难吧。如此嘛，不过大人。 放屁！哪个不叫我二太爷？你叫我伯父啊？瞧不起我？ 讲个，叫你伯伯么当你长辈自家人。哦，你欢喜做二太爷，底下人么蛮好。如此嘛，二太爷。听了。 讲吧。 那。我同分 苏州人。 是。 苏州人住在什么地方？ 那。三义庙弄内租房住。 苏州爷庙弄，还有黄狗家个叫。啊，那你们爸爸妈妈怎么样？那后来怎么样呢？ 自家大人也不能够叫个名字，也要换脱的二太爷。我是姓汤名宣，家贫苦。 康宣呐。 是。为啥要改康宣？健康的康，宣传的宣，当然有道理。这康宣两个字啊，不得唐寅之体，才子啊，我叫康宣。 我问你，爸爸妈妈怎么样了？ 那，只因自幼丧爹娘。 那后来呢？ 二太爷，我亲挖地灵对母亲。 啊，那么舅父怎么样呢？ 哎呀，二太爷死了。 混蛋！怎么我二太爷死了？ 我家母舅死了。 你讲话嘎嘎头的。 嗯，是。 什么时候死的？ 那，三七岁初九。 哎呀，那么你舅妈呢？ 那舅娘在家望他乡。 我去，娘舅死脱全部家人，我觉得了，那后来该怎么办呢？ 哎，我是无可奈何呀。可怜我投亲不遇归途觅，在那舟中遗失个小包囊。我是进退两难，流落到么龙庭镇，有情得见夫妇啥？我是投亲不遇，流落他乡，二太爷快快放手，还是待我死了吧。 坐，坐，坐下，不要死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 。范围不大，苏州弄不落，常州投亲，投亲不遇，回苏州，路过该搭，谁晓得龙庭到苏州的盘缠，生得起禀相爷，太太爷，我来个落子吧。好了，二太爷帮你的忙，给你两吊钱，拿了回这苏州去吧。 哎哟，慢慢语啊，2000个铜钿让我回到苏州，回头哩，回禀二太爷，难生不要。 为什么不要？ 我回到姑苏，上无片瓦，下无寸土，与其死在苏州嘛，还是死在这里的好，故而不要。 不要，不要，太少，太少了，太少，还不要。我给你10两银子，拿了，回到苏州做点小买卖，不是也可以过日子了吗？ 哎，这个看起来个大块头了，良心太蛮好，拨我10两银子，拨了别人家一个，拨我不要。哎呀，回禀二太爷，难生也不要。 为什么？ 想我乃是白落来呀，我肩不能挑，手不能提，坐吃要山空，10两银子么叫老虎吃苍蝇，用我化人仍旧一死，与其死在苏州么，还是死在这里的好。 你看中该块龙穴地呀，必要死了该搭了。覅怪人家喊我讲我勿灵本，今朝有点服帖个，头面银子要实在舍不得来讲。你说，这么要死，那么要死，你怎么样以来你又不死？你说。 哎，徐老的那个啥闲话，二太爷，乃什么心有卖身投靠？ 原来你要到这儿来卖身。 正是。 哦，对，个条子帖子上有人来问信，因为要识字的，你看见有这样一个机会不肯走。哦，那你识字不识字啊？ 不识字个讲出来，要是偷来唔偷去，肚皮里向拿当得出，讲点拨你听听。想乃什么，琴棋书画，件件皆能，诗赋文章，草草无 凭。我问你识字不识字，你叽里咕噜讲什么讲？ 哦，你不懂，我乃识字的。 啊，识字就好了，识字就好了。好，几岁了？ 今年24岁，说起来太大不在点，侬说得小点吧，太小哉，做事体不来看看。像我乃是足17，跨18，那实足年龄嘛，就是唐伯虎行出来。 哦，足17跨18。相信啊，你识字，年龄相当。 是。 哎，找一个亲戚朋友来，马上可以做一个中保，卖身投靠。 啊，是。弄仔半日天，仍旧要中保，哎呀，我为仔勿中人保，你是不是哭错了呀？哎呀呀，二太爷，在此龙庭镇上，异乡客地，举目无亲，何来中保？ 没有中保，那个不行，不行。 能否请二太爷做一个中保吧？ 我跟你非亲非故啊。 这倒不妨，只要认一个亲戚呀。 我跟你认个亲。认什么亲啊？ 啊，你看认什么亲啊？ 我一见小人的亲就有点照应，没机会啊。他跟我认亲，叫他叫我声爸爸。他是我的儿子，不行，老相爷晓得我没有讨老婆，没讨老婆哪来的儿子啊？叫他叫我声哥哥，我叫他声弟弟，没有这样的大哥哥，没有这样的小弟弟。有了，你姓康？ 姓康。 那你爸爸也姓康了？ 东门他的当然姓康。 就说你家爸爸叫康老三。 你倒不见得了噻，是。 跟我结拜弟兄。我比你爸爸小那么几岁。我跟你爸爸结拜了弟兄啊，我就是你的，你就是我的那个，你就是 那伯伯听啥子？我是你的侄儿，你是我的叔父大人。 聪明，我手指半夜分手出来，不离手就手出来，还是这样这样。 到头就我了，您这里立起来，如此么，叔父大人，小侄有礼。 别客气，别客气， 别客气。叔父，哎，是。 恐怕还没有吃点心啊。 吃过了。 不要客气。你要寻死路难法吃点心，吃不到点心。关照叫买四只大饼，重油酥重芝麻，泡沫红茶，来来，请客。 我那么上次不在，叫少爷落难大饼当饭。红茶哥哥，哎，味道蛮赞，哎，多谢叔父。 你等一下，我禀明老相爷再说，你放心吧。 是是是，多谢多谢。 因为我阿叔人想那里，马六。出来当当当当当当，几根木塞一个分量呀，一个圈子堆出来。 叔父大人辛苦了。 哎。 太师爷怎样吩咐？ 想关照你进去，老实说，看见那个的马相稳重，稳重么显不出我的功劳。不行。 怎样？ 老相爷说原来是要的，现在时间久了，不要买了。 那么我讲，哎呀，总要叔父大人帮忙的。 别着急，我说老相爷，外边来的不是别人，是我的侄儿。老相爷一听啊，就笑嘻嘻的。哎呀，你老人家为什么不说？您老人家一说你的侄儿了，我一定要买啊。哎，看在你老人家脸上，我一定要买。就是看在我的脸上，要叫你进去看。 我老太公了，这，多谢叔父。 哎，妹啊， 怎样？ 有一句话我我要告诉你， 什么话啊？ 老相爷问你几岁啊？你该应17岁，你就说17岁；18岁，你就说18岁。你不要做了夸，你一夸，老相爷放屁。 哦，吃了个骨头嘞！啊啊啊，是是是。有劳前辈引领，啊，来了。哎，啊嗨。 这小王八蛋架子不错啊，啊，不错啊。领到二我书院关照等一等，啪，小门里踏进来。华五山一径要买个童儿买勿着呀，龙庭镇地方小呀。今朝听见王进来讲这样个巧当嘛，当面看看。现在听见说人带仔来，关照喊俚进来，儿子，侄儿啊，老相爷传。 是，来了。唐伯虎搿声声音溜进来嘛，连喉咙还中气足，书院地方嘛宽敞，溜，送进书院上到墙头浪，跪到方桌浪，抬到正梁浪，溜，绕仔定是兜三个圈子，望仔华老老耳朵里， 溜仔进去勿出来了。好生当中非富即贵，不会推杯，撩袖观看。 哗啦，门帘一掀，踏进书院。 好相貌啊！实梗个好相貌，勿出去来卖身。 太师爷在上，晚生见太师爷叩头。 起来。 多谢太师。 再过一拜。 地浪一立，搿是老老实实，目不斜视。 虽然问过，当面再要弄弄清爽。姓甚名谁？ 姓康名修。 哪里人氏？ 姑苏。 今年几岁了？大肚皮结实哉，立立定啊，覅哭啊。 搿是倷放心，我勿是搿样讲，今年18岁。 对王进望望，蛮好个18岁，头面个足足是加了还差点。差，可识字否？ 唐伯虎啊，倷谦虚点啊，倷勿管，肚皮里向拿当出来。也讲，想晚生诗赋文章，草草无凭。 是，看。 是。 光头。我问倷阿识字，倷回答我识两个字么好了。诗赋文章草草无凭，倷倒勿说我琴棋书画件件佳呢。我啥等样人？我一人之下，万万人之上。倷自家看看现在啥个处境啊？走投无路啊！撇嘛，太狂，回头里里要服服帖帖，倷说起来倷哪晓得狂呢？可是便当，我叫俚对个下联，对勿出，训脱俚两声，让俚走路。既然如此，老夫有一上联，命你对个下联，能对否？ 对个副下联是便当，赛过叫评弹演员唱只开篇，还是不费吹灰之力，请太师上上联。 啥个做上联？就拿倷当时个处境来讽刺讽刺倷，挖苦挖苦倷。听了。 是。 洛阳上下绿荫深。 永香。我要对金国硬硬硬啊，就是说明倷赛过一个赶路人，烈日当空，赶得十里神焦，真要拨太阳晒煞，心里想，还有啥来个把水车房、牛车房好躲一躲，日头一无所有。正辣为难之际，看见一棵蛮大蛮大杨柳树，太阳照辣下头，有一滩树荫，倷好伴一伴，躲一躲，勿拨太阳晒煞，相当于倷到我搭来卖身投靠，就是伴到仔树荫底落。倷实梗个处境，口出狂言，倷还是勿配。不对，应对不来，啊，明白。 明白。哦，倷当我弄勿落了来个，勿瞒倷说，为仔甄府浪个秋香了来个。那么明人不做暗事，那下联里向也露点口风拨倷听听。略加思索么，下联已经来了。乃生对是。 哟，在此明的。 丹桂中秋香影门。 好啊！我洛阳城下里丹桂中秋，我柳阴城里香影门。俚分明是来，勿是贸贸然来个，是我华山做好事个名气，赛过像桂花盛开，香气四溢，俚闻着仔香味了来投奔我个。对对，里向打马屁，听了老叫适意。好极哉，好啊！ 我说倷唐伯虎啥个意思呢？丹桂中秋香影门，丹桂影门侪勿派用场，取其三字叫中秋香。中，秋声读，读中，中秋香。本来一来也勿来个，看中读秋香了来个，拨点应对拨倷，阿觉得？ 勿觉得，拿下来。他这样的机会，你要多少身价？ 我从来勿卖脱个，勿知市面上个家具来呀，卖几个铜钿一个，还是算银头了，还是算金头？勿晓得。我想有只，勿知哪拨俚想出来。请太师估这么一估。 哦，你们是古董了讲古董，自己讲来。 我落关子，哎，我也没这些银两。 不是，只有我看看，搿啥价钿？5两50、5百、5000。5两不可能，5000不是个，50到500之间。啊，我要动脑筋。龙庭镇一般普普通通买个东西，80两银子，面孔标致点，100两，10两个是150两，能够对过八两200两。照理这个250两，我要个300两行要400两买里下来，500两跟一个。哎呀，是因为500两，勿，这是龙庭镇价钿比苏州的强，好做好只要50两，我还500两要回充450。我情愿还50，勿肯加到500，老口。不过口我啊，实梗好，可是50两纹银。 啥？这是50两？不理妈妈，他老担子。哎，是啊，50两。 幸亏勿还500两，还仔500两还充450啊。50两便宜我太紧，勿贵啊，勿贵。 啊，那也对呀，太贵呀，那么法子就这样。哎呀，老太师，难生就是分分不起嘛，于是心有对。 是啊。 哎，这个，你怎么但是心里闲话呀？啊，为仔秋香一个铜钿勿拿，还心有个。一想勿要紧，搿个漏洞了，但还补一补，你只讲勿落，回禀老太师，想难生乃是慈眉慈身，哪料这50两纹银尚在身旁，已是浪费，倒不如存在相府的账房之中，早点去息，以作将来娶妻之费。存在账房之中嘛，岂非是分文不取？ 我想都有钱的呀。来啊，命总管前来代写卖身啊！ 哎哟，发觉搿只两大半一小那个太医，这样，我来写。啊，太师爷，这张卖身文契嘛，能否让难生自写了吧？ 一来做人家，老总管想要代笔费，二人之间学问好两个字，先拨我看一看，也没啥。来，预备一切，待他自先卖身啊。底下人过来，他里都正好一些，来吧，来吧，来吧。 对。当帮小奴婢去，来， 是。 与我磨墨。 老兄啊， 老弟啊， 这个我气啥子不气？ 别气我。 今朝不是来个你要来个妹呀？ 我见你磨嘛，你啥个看人欢喜嘛？ 是呀。 磨吧，你假使不磨，你滴答滴答啦，襄阳门里一个么，人就叫你磨，别进嘴不去吃饭嘴的磨吧。 说这个没人，我还顶两个啥？ 嘿，你太人欢喜呀，来呀来呀。 我磨这个磨这个磨这个，我说起那个早啊。你要用人，我也用人，不也不是那臭啊。 他再累不想累得一点。啊，哥哥，小弟方才与你打趣打趣，不是真的，待我自己来磨吧。 当我来了啊？是。你这面孔带我弄个呀？你当我这个意思嘛，我不要磨的吧？不是我磨了那朋友，我不要我磨，我磨。拉起笔来，两大半嘛就两大半呀，写仔一大张。说到华五山手里么老了，晓得搿两个字勿推扳，学问好么书法总归好，你你个人老眼睛，细细叫欣赏一下。拿仔两根手手对上头一看，好，一下呀，大个大，小个小，花花倒个倒，真楷还有，草体还有，篆体还有，血里边松体，排位浪个字还有。你来写的啥个名堂呢？哈？立其人康姓，字养中保王进，为因父母双亡，无依无靠，投亲母舅，母舅去世，舅娘再嫁。舅母家人也小上去啊，用不着呀。投亲不遇，于是回转苏州，在舟船上遗失小包囊一个，拿件短衫裤一套，鞋子一双，袜一双，鞋一袜一个，你还像啥个名堂？像说对话的啊。进退两难，欲寻短见，巧遇叔父王进，引领进门，见过相爷，当面诉苦谈情，三面言明，身家银子50两，存在账房之中，招赘妻妾，以作将来团圆之费。敲钉转脚，侪写上去，拉侪拉勿脱。卖后之事听凭，改名使唤，倘有包移转亦可以，拆下改造，绝无怨言。那个人好拆下啊？哪拆下啊？这个房契浪个呀，哈？啥有重赏之外，梅兰等人各安天命，当片浪个就拆下上去。那个人哪重赏之外？卖身之后，并非一代，是子子孙孙，靠老终身。假如江南苏州府大名人昌贵为三堂上就读18西山大王土地家中居士，今年18岁3月15子时建生，对对起，对起，对。但是先生通手头啊，搿张哪好是卖什么去呀？想我怕难为，卖脱身体，想勿出。哎呀，重新想，我欢喜一个人，用勿着重新想。老老，倷碰着唐伯虎勿当倷老太师，赛过举面张天师，倷有法无师之。卖身投靠结束，请听下档。 啥？ 那后来怎么样呢？ 自家大人也不能够叫个名字，也换脱的二太爷。 哎。 我是姓康名宣，家贫苦。 康宣呐？ 是。 哦。 为啥要改康宣？健康的康，宣传的宣，当然有道理。这康宣两个字啊，不得唐寅之体，才子啊，我叫康宣。 我问你，你爸爸妈妈怎么样了？ 那，只因自幼后来呢？ 后头，我青蛙皮领对母鸡。 啊，那么舅父怎么样呢？ 哎呀，二太爷死了。 混蛋！怎么我二太爷死了？ 我家母舅死了。 你讲话嘎嘎头的。 嗯，是。 什么时候死的？ 那，三七岁初九，这身啊。 哎呀，那么你舅妈呢？ 那舅娘在家望他乡。 我去，娘舅死脱就侬讲人，我觉得了，那后来该怎么办呢？ 哎，我是无可奈何呀。可怜我对亲不女归头命，在那最终一时候相伴难。 因为要识字的，你科举有这样一个机会不肯走的。哦，那你识字不识字啊？ 不识字个讲究了，要是偷也没偷去，肚皮里向哪当得出，讲点拨倷听听。想乃生得琴棋书画，件件皆能，诗赋文章，草草无 凭。我问你识字不识字，你叽里咕噜讲什么讲？ 哦，你不懂，我乃识字的。 识字就好了，识字就好了。好，几岁了？ 今年24岁，说起来忒大哉，覅，侬说得小点吧，忒小哉，做事体勿来看看。想我乃是足17，跨18，那实足年龄嘛，就是唐伯虎行出来。 哦，足17跨18。相信你识字，年龄相当。 是。 哎，找一个亲戚朋友来，马上可以做一个中保，卖身投考。 啊，是。弄仔半日天，仍旧要中保，哎呀，我为仔勿中人保，你是不是哭错了呀？哎呀呀，二太爷，在此龙庭镇上，异乡客地，举目无亲，何来中保啊？ 没有中保，那个不行，不行。 能否请二太爷做一个中保吧？ 我跟你非亲非故啊。 这倒不妨，只要认一个亲戚呀。 我跟你认个亲。是。认什么亲啊？ 啊，你看认什么亲啊？ 我一径想认个亲就有点照应，没机会啊。他跟我认亲，叫他叫我声爸爸，他是我的儿子，不行，老乡也晓得我没有讨老婆，没讨老婆哪来的儿子啊？叫他叫我声哥哥，我叫他声弟弟，没有这样的大哥哥，没有这样的小弟弟。有了，你姓康？ 姓康。 那你爸爸也姓康啊？ 都问他个，当然姓康。 就说你家爸爸叫康老三。 你倒不见得了噻，是。 跟我结拜弟兄。 啊。 我比你爸爸小那么几岁。我跟你爸爸结拜了弟兄啊，我就是你的，你就是我的那个，你就是。 那不不清爽噻，我是你的侄儿，你是我的叔父大人。 聪明，我手指半夜分手出来，不离手就手出来，还是这样讲。 道道就活络，人实力立起来，如此么，叔父大人。 有两记三脚嘛，啪啪家里打进到里背，我的双手一抱，对，站住！哎，不要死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 。到了地方你坐下了吧？ 是。 哎，还是一个小孩子，哎呀。 小孩子啊，为仔太高举步了来个，不是一桩。 年纪轻轻的为什么死啊？你要好好的告诉我，我二太爷帮你的忙。 谁拉的那个两三话，倷问到我么凭自家三寸不烂之舌，必会上当。这个为仔要进相府，看了秋香面浪，抬举点难吧。如此嘛，伯公大人。 放屁！哪个不叫我二太爷？你叫我伯父啊？瞧不起我？ 讲个，叫倷伯伯么当倷长辈自家人。哦，倷欢喜做二太爷，底下人搿么蛮好。如此嘛，二太爷。听了。 讲吧。 那。我同分八七 苏州人。 是。 苏州人住在什么地方？ 那。在一面龙内走房去。 苏州杨梅龙，还有黄狗家个叫。啊，那你们爸爸妈妈怎么样？ 围炉里在十七不进退两难，流落到么龙庭镇，月尽得见夫妇上，我是投亲不遇，流落他乡，二太爷快快放手，还是待我死了吧。 坐，坐下，不要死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 。范围不大，苏州龙不落，常州投亲，投亲不遇，回苏州，路过该搭，就晓得龙庭到苏州的盘缠，生得起冰箱呀，太太爷，我来个落子吧。好了，二太爷帮你的忙， 啊。 给你两条钱，拿了回到苏州去吧。 哎哟，毛毛雨啊，2000个铜钿让我回到苏州，回头哩。回禀二太爷，难生不要。 为什么不要？ 我回到姑苏，上无片瓦，下无寸土，与其死在苏州嘛，还是死在这里的好，故而不要。 不要，不要，太少。他说还不要。我给你10两银子，拿了，回到苏州做点小买卖，不是也可以过日子了吗？ 哎，这个看起来个大块头了，良心太蛮好，拨我10两银子，拨了别人家一个，拨我不要。哎呀，回禀二太爷，难生也不要。 为什么？ 想我乃是白落来呀，我肩不能挑，手不能提，坐吃也山空，10两银子么叫老虎吃苍蝇，用我寡人仍旧一死，与其死在苏州么，还是死在这里的好。 你看中该块龙穴地呀，必要死了该搭个。覅怪人家喊我讲我勿灵本，今朝有点服帖个，头面银子也实在舍不得你噻。你说，这么要死，那么要死，你怎么样？你来，你又不死，你说。 哎，就拉得那个啥闲话，二太爷，难生么，情愿卖身投靠。 原来你要到这儿来卖身。 正是。 哦，对个，条子帖子上有人来问信。 留下来呢，卖身投靠。搿个一回书是由上海评弹团个华士亭，搭苏州评弹团个徐锡玉师兄妹合作双档。华士亭，俚早辣浪50年代，搭俚个兄弟叫华佩亭，弟兄双档呢，一炮打红，是听众们所熟悉个老演员哉。徐锡玉，各位听众也并不陌生，俚呢，说两声口腔，唱两声舌调。不去推敲，就越听越有味道。现在就请欣赏《卖身投靠》。 唐寅唐伯虎为仔秋香三笑林到此地龙庭镇，欲进府门，只看见一张条子，本府欲卖书记童儿一名，愿者速来。那么像我这卖身投靠做底下人，秋香丫头，我是童儿，童儿丫头，路子浪爬到地浪，碰头容易，成功便当。但是考虑到进相门要有人来做个中保，我一无亲二无戚，这便如何？ 唐伯虎望仔相府交椅上浪坐，人么缩得来一头松倒，乌头前回，提高仔喉咙。哎呀，苦啊！呒人出来，那么再呢？啊，苦煞了！还没人出来，看上去只能用个把凶字眼子。哎，罢！ 罢是出口，饭是一口。人出来了，看门人王进，大块头，戆头戆脑，清晨早起，那个王八蛋在外旁边哭哭啼啼。 眼梢一关，轰出来个大块头，做工家里做子，人轰上能立起来，待我死了吧！ 不对，这是假的。他看见我不死，看见我就死。假个呢，覅救，覅救不了，见死不救。来走，你看看你们状元。马六，赤佬当当当当当当，几根木塞勿一个分量呀，一个圈子兜出来。 叔父大人辛苦了。 哎。 太师爷怎样吩咐？ 想关照倷进去，老实说，看见那个点卖相稳重，稳重么显勿出我个功劳。不行。 怎样？ 老相爷说原来是要的，现在时间久了，不要卖了。 那么我讲，哎呀，总要叔父大人帮忙的。 别着急，我说老相爷，外边来的不是敌人，是我的侄儿。老相爷一听啊，就笑嘻嘻的。哎呀，你老人家为什么不说？您老人家一说你的侄儿了，我一定要买啊。哎，看在你老人家脸上，我一定要买。就是看在我的脸上，要叫你进去看。 我老太公了，这东西是不？ 哎，妹啊， 怎样？ 有一句话我要告诉你。 什么话啊？ 老相爷问你几岁啊？你该应17岁，你就说17岁；18岁，你就说18岁。你不要做了夸，你一夸，老相爷放屁。 哦，吃了个骨头嘞！啊啊啊，是是是。有劳前辈引领，啊，来了。哎，啊嗨。 这小王八蛋架子不错啊，啊，不错啊。领到二楼书院关照等一等，啪，小门里踏进来。华鸿山一径要买个童儿买勿着呀，龙庭镇地方小呀。今朝听见王进来讲啥个巧当嘛，当面看看。现在听见说人带仔来，关照喊俚进来，儿子啊，侄儿啊，老相爷传。 是，来了。唐伯虎搿声声音溜进来嘛，连喉咙还中气足，书院地方嘛宽敞，溜，送进书院上到墙头浪，跪到方桌浪，抬到正梁浪了。鹞子定是兜三个圈子，望仔华老老耳朵里， 两次进去勿出来了。好生当中非富即贵，不会推杯，撩手观看。 哗啦，满脸一笑，踏进书院。 呀，好相貌啊！实梗个好相貌，勿出去来卖身。 太师爷在上，晚生见太师爷叩头。 起来。 多谢太师爷。 再过一旁。 边浪一立，可是老老实实，目不斜视。 虽然问过，当面再要弄弄清爽。姓甚名谁？ 姓康名修。 哪里人氏？ 姑苏。 今年几？ 那么，情愿卖身投靠。 原来你要到这儿来卖身？ 正是。 哦，对，个条子帖子上有人来问信，因为要识字的，你看见有这样一个机会不肯走的。哦，那你识字不识字啊？ 不识字个讲出来，要是偷来唔偷去，肚皮里向哪当得识，讲点拨倷听听。想晚生么，琴棋书画，件件皆能，诗赋文章，草草无 篇。我问你识字不识字，你叽里咕噜讲什么讲？ 哦，你不懂，我乃识字的。 啊，识字就好了，识字就好了。好，几岁了？ 今年24岁，说起来忒大哉，倷说得小点吧，忒小哉，做事体勿来看看。想我乃是足17，跨18，那实足年龄么就是唐伯虎行出来。 哦，足17跨18。相信你识字，年龄相当。 是。 哎，找一个亲戚朋友来，马上可以做一个中保，卖身投靠。 啊，是。弄仔半日天，仍旧要中保，哎呀，我为仔呒不中人保，你是不是哭错了呀？哎呀呀，二太爷，在此龙庭镇上，异乡客地，举目无亲，何来中保？ 没有中保，那个不行，不行。 能否请二太爷做一个中保吧？ 我跟你非亲非故啊。 这倒不妨，只要认一个亲戚呀。 我跟你认个亲。认什么亲啊？ 啊，你看认什么亲啊？ 我一见小人的亲就有点照应，没机会了。他跟我认亲，叫他叫我声爸爸。他是我的儿子，不行，老相爷晓得我没有讨老婆，没讨老婆哪来的儿子啊？叫他叫我声哥哥，我叫他声弟弟，没有这样的大哥哥，没有这样的小弟弟。有了，你姓康？ 姓康。 那你爸爸也姓康了？ 东门他的当然姓康。 就说你家爸爸叫康老三。 你倒不见得了噻，是。 跟我结拜弟兄。我比你爸爸小那么几岁。我跟你爸爸结拜了弟兄啊，我就是你的，你就是我的那个，你就是。 那不不清爽噻，我是你的侄儿，你是我的叔父大人。 聪明，我手指半夜分手出来，不离手就手出来，还是这样讲。 到不就我了，您这里立起来，如此么，叔父大人，小侄有礼。 不要客气，不要客气， 不要客气。叔父，哎，是。 恐怕还没有吃点心啊。 吃过了。 不要客气。你要寻死路难法吃点心，吃不到点心。为这叫买四只大饼，重油酥重芝麻，泡沫红茶，来来，请客。 我那么上次不在，这少爷落难大饼当饭，红茶哥哥，哎，味道蛮赞，哎，多谢叔父。 你等一下，我禀明老相爷再说，你放心吧。 是是是，多谢多谢。 因为阿叔人想了，哪个不叫我二太爷？你叫我伯父，啊，瞧不起我。 讲个，叫你伯伯么当你长辈自家人，啊，你欢喜做二太爷，底下人么蛮好，如此么二太爷，听了。 讲吧。 那。我同分。苏州人。 是。 苏州人住在什么地方？ 那。三义庙弄内走房住。 苏州野猫弄，还有黄狗家个叫。啊，那你们爸爸妈妈怎么样？ 围炉里在拾柴烧。 那后来怎么样呢？ 自家大人也不能够叫个名字，也要换脱的二太爷。 哎。 我是姓康名宣家贫苦。 康宣呐？ 是。 哦。 为啥要改康宣？健康的康，宣传的宣，当然有道理。这康宣两个字啊，不得唐寅之体，才子啊，我叫康宣。 我问你，爸爸妈妈怎么样了？ 那，只因自幼丧爹娘。 那后来呢？ 二太爷。我亲还毗陵对母舅。 啊，那么舅父怎么样呢？ 哎呀，二太爷死了。 混蛋！怎么我二太爷死了？ 我家母舅死了。 你讲话嘎嘎头的。 嗯，是。 什么时候死的？ 那，三七岁初九。留下来呢，卖身投靠。搿个一回书是由上海评弹团个华士亭，搭苏州评弹团个徐锡玉师兄妹合作双档。华士亭，俚早辣辣50年代，搭俚个兄弟叫华佩亭，弟兄双档呢，一炮打红，是听众们所熟悉个老演员哉。徐锡玉，各位听众也并不陌生，俚呢，说两声口腔，唱两声舌调。去推敲，就越听越有味道。现在就请欣赏《卖身投靠》。 唐寅当把为仔秋香三笑引到是龙庭镇，欲进午门，只看见一张条子，本府欲卖书记童儿一名，愿者速来。那么想我再卖身投靠做底下人。秋香丫头，我是童儿，童儿丫头，路上浪爬到地上，碰头容易，成功便当。但是考虑到进相门要有人来做个中保，我一无亲二无戚，这便如何？ 唐伯虎望仔相府交椅上浪坐，人么缩得来一头松到乌头前位，提高仔喉咙。哎呀，苦啊！呒不人出来，那么再呢？唉，苦煞了！还没人出来，看上去只能用个把凶字眼子。哎，罢！ 罢是出口，饭是一口。人出来了，看门人王进，大块头，戆头戆脑，清晨早起，哪个王八蛋在外旁边哭哭啼啼？ 眼梢一关，冲出来个大块头，做工家里做的，人轰上能立起来，待我死了吧！ 不对，这是假的。不看见我不死，看见我就死。假个呢，覅救，覅救勿来，见死不救。来走！看看俚么装，有两记三脚猫，啪啪脚里打进到里背，拿俚双手抱定，站住！哎，不要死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 ！到了地方你坐下了吧？ 是。 哎，还是一个小孩子，哎呀。 小孩子啊，为仔讨家主婆了来个，不是一桩。 年纪轻轻的为什么死啊？你要好好的告诉我，我二太爷帮你的忙。 谁拉得那个两声闲话，你问到我么凭自家三寸不烂之舌，必会上当。这个为仔要进相府，看了秋香面浪，抬举点难吧。如此嘛，不过大人。 放屁！ 大声啊！ 哎呀，那么你舅妈呢？ 那舅娘在家望他乡。 我是娘舅死脱就我家人，我觉得了，那后来该怎么办呢？ 哎，我是无可奈何呀。可怜我投亲不遇归途觅，在那追踪已是个相伴难。我是进退两难，流落到么龙庭镇，有情得见夫妇啥？我是投亲不遇，流落他乡，二太你快快放手，还是待我死了吧。 坐，坐，坐下，不要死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 。范围不大，苏州弄不落，常州投亲，投亲不遇，回苏州，路过该搭，谁晓得龙庭到苏州的盘缠，生得起冰箱呀，太太爷，我来个落子吧。好了，二太爷帮你的忙，给你两吊钱，拿了回家苏州去吧。 哎哟，慢慢语啊，2000个铜钿让我回到苏州，回头哩，回禀二太爷，难生不要。 为什么不要？ 我回到姑苏，上无片瓦，下无寸土，与其死在苏州嘛，还是死在这里的好，故而不要。 不要，不要，太少，太少了，太少，还不要。我给你10两银子，拿了，回到苏州做点小买卖，不是也可以过日子了吗？ 哎，这个看起来个大块头了，良心太蛮好，拨我10两银子，拨了别人家一个，拨我不要。哎呀，回禀二太爷，难生也不要。 为什么？ 想我乃是白鹿来呀，我肩不能挑，手不能提，坐吃要山空，10两银子么叫老虎吃苍蝇，用我化人仍旧一死，与其死在苏州么，还是死在这里的好。 你看中该块龙穴地呀，必要死了该搭了。覅怪人家喊我讲我不灵本，今朝一点不推个，等你银子要实在舍不得你噻。你说，这么要死，那么要死，你怎么样以来你又不死？你说。 哎，谁拉的那个啥闲话，二太爷，难